สวัสดีครับ มื้อนี้เฮาอยู่กับช่องสาวน้อยเพชรบ้านแพงนะครับผม ช่องหลักของเฮา เฮาสิมาสัมภาษณ์นะครับ บรรยากาศสดๆ หน้าเวทีนะครับ โอ้โห ยังครับ ยังบ่ออกไปอีก เฮาสิมาสัมภาษณ์นะครับ มื้อนี้เป็นจังไดนะครับ งานมื้อนี้ วันนี้ก็ ยัง อันนี้ก็ทีมงาน เอาละ ยังไม่หยุดเอง เอา เฮาต้องสัมภาษณ์ทีมงาน อันนี้พี่ปาน แอดมินบ้านม่วง บ้านใคร บ้านม่วง บ้านม่วงคือใคร ก็คือบ้านพี่ปัน บ้านฮัก แฟนคลับบ้านฮักเรา ก็บ่ได้เกี่ยวกับบ้านเฮาเดียว บ้านเฮาบ้านหยัง บ้านเฮาเป็นตาแฮงไง เฮ้ย บ้านเฮาช่องหลักไอ้เหี้ย นี่วันนี้เราใส่เสื้อทีมนะ สุดยอด วันนี้เรารักกัน เดี๋ยวแฟนไหนเบิ่ง แอดมินบอล โอ้ นี่นะครับ โอ้ เรารักกันวันนี้ ขออภัยด้วย เป็นทีมแล้วครับผม แมน เหลือแต่ทรงผม เหลือบัตร เหลือบัตร ทรงผมเฮาอินดี้ครับ ไม่เนาะ เราอินดี้เนาะ ก็ยังไงก็มันเป็นสไตล์นะครับผม จะไหน สไตล์เหรอ เนี่ย หัวยังล่ะ เปล่า ไม่มีอะไร พูดตาม สไตล์เหรอ สไตล์ ไม่ได้ ไม่ได้ ลิ้นไม่ได้ สไตล์เหรอ ไม่ได้ ไม่ได้เลย ไม่ได้จริง ไม่ได้เลย เป็นไงไปสัมภาษณ์พ่อๆ แม่ๆ FC ข้างหน้ามาเมื่อกี้ ก็บอกว่า มาถ่ายอีหลาเด้ ก็บอกว่า เพิ่นลุ้นว่าแต่ อยู่บ้านเกี่ยวเข่าแล้วว่าซั่น บอก แมนครับ เพิ่นบอกว่าย่านมาบ่ทันอีหลา ทัน หมายถึงว่าอีหลา ย่านอีหลามาบ่ทัน ทัน ทันครับ เขาขึ้นเครื่องบินมา หมอลำไอดอลกับพ่อโจนะ มาหาพ่อลูกตั้งแต่เที่ยง ใกล้แล้วครับ เดี๋ยวก็เสร็จแล้วครับ ขึ้นเครื่องบินจากนั้นมาอุดร เพิ่นเป็น FC อีหลี เพิ่นฮู้ฮอดว่าวันที่ 28 เฮาสิมีปล่อยเพลง ปาดโถ บ่ ข่อยไปคุยกับเพิ่นมาเมื่อกี้ แมน เพิ่นฮู้ ไม่ มันจะมีแม่คนหนึ่งที่แกรู้ สี่คนแก๊งนั่นนะ ข่อยไปบอกเขาเมื่อกี้นี้เลยว่าให้เพิ่นรอแชร์ บอกแล้ว บอกแล้วถ่ายอยู่ แล้วบอกแล้วเปิดฮอดเพลงพี่ซูพุ่น แล้วถ่าย เครื่องบาป สุนารีราชสีมาบ่ บ่ อ๋อ สุ สุสายใย สุ อ๋อ สุ พี่สุสายใย ใช่ แต่มื้อนี้เวทีเฮาเสร็จไวเด้ นี่แสงสีเสียงเฮาเสร็จเหรอ ผมถามแม่กร แกบอกว่าบ่าย 2 มั้งตั้ง โอ้ ก็ถือว่าเร็วนะ กับมีแรงไง พักแล้วไง เมื่อวานไง มีแรงเหรอ ใช่ มื้อนี้ถ้าผู้ใดมานะครับ เลือกได้เลย มีพื้นที่ค่อนข้างกว้าง ประมาณ 300 เอเคอร์ บัตรหน้างาน 140 บาท เด็ก นะครับ เด็กเท่าไหร่ครับพี่บอล บ่มีครับ เด็กก็ 140 บาทคือกันครับ บอก ไม่แน่นะ ไม่แน่เขาอาจจะปรับให้ก็ได้ข้างหน้า เพราะว่า ถามแล้วครับ ไม่ได้มีถามแล้ว แล้วตอนนี้เกิดเหตุการณ์บ่น่าคาดฝันขึ้นครับ ทำไมครับ รถน้ำแข็งครับ ยกหน้านะครับ แม่นเท่านั้น วันนี้นะครับ ห้องน้ำนะครับ ข้างหลังเราก็มีห้องน้ำแบบ 5,000 ไร่นะครับ หรือว่าซื้อมาคืนห้องน้ำนี้ก็ได้ ห้องน้ำล่องหน ห้องน้ำล่องหน ห้องน้ำติดแอร์ เขาฟรีเด้ ผมถามมาแล้ว ฟรีครับ แต่อาบได้ครับ แต่ห้ามขี้ เอ้ย เข้าห้องน้ำได้ แต่ห้ามอาบน้ำครับ อย่างนี้ ห้ามอาบน้ำครับ แต่เข้าใน ปัสสาวะหนัก ปัสสาวะเบาหน่อย นี่ เขาซื้อ ปัสสาวะหนักกับปัสสาวะเบาต่างกัน ก็คันหนักก็ถือ คันเบาก็วางครับ นี่ครับ แอดมินครับ บ่ได้กินเท่าดอกครับ เดี๋ยว ห่วย เดี๋ยว เนี่ย ยังบ่แวะ นี่ครับ นี่ ดาวตลกเฮา จ๊ะ สินั่ง บ่ไหว บ่ไหวเลย โอ้โห ไก่ให้มื้อนี้ โอ้ มื้อนี้เป็นจังได๋ มื้อนี้พร้อมบ่ล่ะ พร้อม 100% เจ้าบ่พร้อม ข่อยแต่งตัวขึ้นแทนเด้ พร้อม 100% โอเคครับ สู้ เอ้า แป๊บเดียวนี้แหละครับ แอดมินครับ เนี่ยครับ นะ เดี๋ยวเฮาสิพาไปเบิ่งนะครับ แอดมินนะครับ กำลังสิไปทักทายแฟนคลับ บ่ต้องห่วงครับ ห้องน้ำเฮานะครับ ห้องน้ำเฮาเข้าฟรีนะครับ มื้อนี้ครับ ถามมาให้แล้วครับ ทางเจ้าภาพนะครับ เจ้าภาพเหมารถห้องน้ำมาให้เฮาเลย เอา แล้วทีนี้ตั้ง ใครเป็นคนตั้งคลิปแล้วทำไมไม่ตั้งให้ทุกคลิปเลยวะ ตั้งอิหยัง ไม่ หมายถึงว่า ของพี่ตั้งเวลา ไผตั้ง พี่ เหรอ บ่ ผมข่อยบ่ได้ตั้ง อ๋อ แสดงว่าน่าจะเป็นพี่คนนั้นตั้ง โอเค เดี๋ยวให้เราตั้ง นี่ครับ แอดมินโยนะครับ มื้อนี้แอดมินมาหา เยอะมาก บ่มาเด้อครับ ใช่ ไม่รู้เหมือนกันว่าแกจะมาหรือไม่มาเนาะ เพราะมื้อเสาร์เฮา รถแอดมินเฮากะฟ้าวมาเนาะ แม่นครับ แม่น ที่มาหาเพิ่นมีธุระอีหยังกะถามเบิ่งเอา ไปสอบถามเพิ่นเอาเองครับ แม่นครับผม ทักถามเราเลยเด้อ แม่นครับ แม่น เพราะว่าแอดมินนี่ก็บ่ฮู้ว่าเรามีแบบธุระอะไร เพราะเขา แต่เราบอกกันว่าเราไปธุระอีหยัง เพราะเมื่อวานเสร็จเพิ่นก็ฟ้าวไปเลยนะครับ แม่นครับ นี่ครับบรรยากาศสดๆ นะครับ หน้าส้วมครับ พี่บอล เขามีหยัง ไปบูธอร่อยดียัง ไปแล้วครับเรียบร้อย ผมเก็บมาทุกบูธแล้วครับตอนนี้ เก็บมาทุกบูธ บูธที่อยู่ใน มันคนละบูธครับ นี่ครับบรรยากาศหน้างานเฮาครับ นี่ครับเครื่องดื่มตาช้างนะครับ ก็กำลังมาลงนะครับผมกับ นี่ครับ ให้แอดมินโยครับ ขึ้นไปสำรวจส้วมก่อนนะครับ เขาให้เข้าเด้อครับ อย่าไปควักหยังกินเด้อ เขาห้ามกินเด้อนะ เห็นป้ายหน้าทางเข้าบ่ เดี๋ยวรอแอดมินโยนะครับลงมา เฮาสิสอบถามนะครับ บรรยากาศการเข้าห้องน้ำนะครับ กับส้วมของเฮานะครับ ว่าเป็นจั่งใดแน่ นี่แอดมินคนแรกนะครับ ที่ได้เข้าส้วมของเฮามื้อนี้ ห้างหุ้นส่วนจำกัด ศรีสวัสดิ์การผ้าใบ อยุธยานะครับ เจ้าของส้วมในมื้อนี้นะครับ นี่ครับ ไผสิใช้ก็เอิ้นใช้บริการได้เด้อครับผม ศรีสวัสดิ์การผ้าใบนะครับผม นี่ครับ ศรีสวัสดิ์ออร์แกไนซ์นะครับ ก็นี่ครับ ตามเบอร์ในรูปเลยครับ เฮาบ่ได้โปรโมทให้เพิ่นเด้ เฮาบ่ได้เป็นสปอนเซอร์นะครับ เฮามาคุยกับแอดมินสาวสวยเฮาดีกว่าครับ เป็นจั่งใดครับ มื้อนี้เดินทางมาสบายดีเลยเนาะ เดินทางมาก็ไม่ไกล พักผ่อนนอนหลับสบายดีนะครับ นอนเต็มอิ่มค่ะ วันนี้พลังงานเหลือเฟือ อากาศปลอดโปร่งนะคะ แม่นครับ อากาศปลอดโปร่งครับ อากาศปลอดโปร่ง พื้นที่กว้างขวาง โล่งสบาย ห้องนงห้องน้ำเฮาก็ สามารถจุคนชัยภูมิได้ทั้งจังหวัดเลยนะคะ แม่นครับ ทั้งจังหวัดเลย บ่ต้องห่วงนะครับ พื้นที่แบบกว้างมาก แบบมาก พี่ว่าพี่โย บ่แม่นครับ อันนี้บ่แม่น อันนี้กะทิตาอร่อยดีนะครับ อย่าลืมนะครับ แวะไปที่บูธนะครับ จะเห็นหน้าหล่อๆของเพิ่นนะครับ นี่ครับ วันนี้มีไอติมแจกเหมือนเดิมครับ เหมือนเดิม ใช่ คือเก่านะครับ สวัสดีครับ เป็นจั่งใดครับ เมื่อคืนพักผ่อนนอนหลับสบายบ่ ยาวเลย โอ้ สบายเลยเนาะเมื่อคืนเนาะ ใช่ มื้อนี้แรงเต็มที่ เต้นแบบสะบัดสุดเหวี่ยงเลย รองเท้ารองเท้ากระจุยกระจายมันเนาะมื้อนี้เนาะ ตอนนี้รองเท้าส้นมันหักไปแล้ว ส้นหักไปแล้ว เพราะว่าเจองานดินเยอะมาก แล้วทีนี้มันลื่น สู้ๆครับ หักวันที่เราเล่นอยู่งานแล้ว น่าจะหนองบัวลำภูนี่แหละ อ๋อ ไม่งั้นก็ขอนแก่น เพราะตอนนั้นฝนมันตกด้วย แม่นครับ ถนนลื่นเนาะ ก็เป็นอุปสรรคในการแสดงของเฮานะ ใช่ แต่ก็สู้คือเก่านะครับ ก็เราก็ต้องเจอทุกรูปแบบนั่นแหละ แต่เราก็ต้องสู้ แม่นครับ แต่ตอนนี้ก็ยังดีเนาะ บ่มีฝนแล้วเนาะ บ่มี อากาศเฮาปลอดโปร่ง ปลอดโปร่งมื้อนี้ ปลอดโปร่ง ปลอดโปร่ง ปลอดโปร่งคัก ปลอดโปร่งมาก แม่นครับ เบิ่งพระอาทิตย์ยังขึ้นอยู่โอ้ นะครับ บรรยากาศพระอาทิตย์ตกดินนี่เฮาก็นะครับ อันนี้กำลังสิไปไสครับ เข้าห้องน้ำบ่ ใช่ เข้าได้เลยครับ ตามสบายเลยครับ เรียนเชิญ ห้องน้ำติดแอร์นะครับ เข้าไประวังหนาว เอาผ้าห่มไว้นำ เขาบอกว่าแอร์เย็น เย็นคัก เย็นคัก สิได้นอน สิได้นอนสิ คืนนี้แหละ คืนนี้แหละ คืนนี้สินอนในส้วมบ่ นี่ครับ เฮาก็ทานนะครับ แอดมินโยนะครับ ว่าแม่นตกส้วมไปแล้วบ่ หมดแล้วมั้ง คนสองคนสิเข้าไปมื้อนี้ แล้วก็ฝากแวะบูธนะครับ กะทิอร่อยดีนะครับ อร่อยดีทั่วไทย อร่อยไกลทั่วโลกนะครับผม แคมเปญนะครับ แจกทอง 10 ปีนะครับ เอ้ย 10 ล้านปี 2 นะครับ แจกทอง แจกทอง เอาละ ถึงแล้วล่ะ ตัดมุมกล้องนะครับผม ก็ทรงชิงโชคนะครับ สมุทรปราการนี่ครับ เขาก็แวะมาเบิ่งนะครับ ก็ต้องเป็น โอ้ ไฟเขาติดละครับ ไฟเขาติดละคุณนะ ครับ ไฟหน้าเวทีเขาก็เริ่มเทสแล้วครับ เทสจอ LED แล้ว ก็เหลือแต่ขึ้นคานเทิงครับ ขึ้นคานบนนะครับ ก็เดี๋ยวก็จะเสร็จแล้ว นี่พี่น้องนี่มาตั้งแต่ตอนบ่ายเลย ป๊าดโถ นี่ครับ แอดมินเฮากำลังสิลงมาแล้วครับ ก็ฝากพ่อแม่พี่น้องติดตามนะครับ ว่าบรรยากาศในห้องน้ำเฮาสะอาดอีหลีบ่นะครับ เป็นจั่งใดครับห้องน้ำเฮา ห้องน้ำจะบอกว่า สะอาดบ่ สะอาดมาก แล้วก็แบบไฟสว่างมาก แล้วก็แอร์แบบเย็น แอร์ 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 แอร์ครับ แอร์ เย็นมาก แอร์ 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 แอร์เย็นมากครับผม แล้วก็ถือว่าโอเคเลยนะครับ แม่นครับ คันมื้อนี้นะครับ คลิปบ่เดินหรือว่าบ่มีไผถ่ายคลิปนะครับ เนี่ย หลับอยู่ในส้วมนี่แหละครับ แอร์มันเย็นครับ อีหลีครับผม แม่นครับ หยอกด้วย ก็สะอาดเนาะ ใช่ รับรองพ่อแม่พี่น้องครับ มาใช้ได้ ครับ ใครที่ง่วงบ่ต้องห่วงครับ มาเลย ห้องน้ำมีนะครับ แม่นครับ ก็ฝากไว้ส่ำนี้ครับ แล้วสิจากไปนะครับ รอยยิ้มงามๆของแอดมินเจโยนะครับผม จ้า เจมินแอดบอลลูน โอ้ เจแอดมินบอลลูน เอาคือ